తమ్ముడా అది కాదు అదే ఇష్టం. ఓం హరి మర్కట మర్కటాయ నమః. చెప్పు. ఓం హరి మర్కట మర్కటాయ గట్టిగా. ఓం హరి మర్కట మర్కటాయ నమః. మళ్ళీ ఓం హరి మర్కట మర్కటాయ నమః. ఓం హరి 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 ఓం హరి మర్కట మర్కటాయ ఓం హరి ఓం హరి మర్కట మర్కటాయ నమః. ఓం హరి ఓం హరి మర్కట మర్కటాయ నమః. ఓం హరి ఓం హరి మర్కట మర్కటాయ నమః. మా వరకు మాత్రమే దాని ఆరాధన ఇవన్నీ మంగళ కారణించబడి మా అంటే రంగాచార్య స్వామి వారి పేరు సుమోపాసన మా దాంట్లో అందరూ కూడా రాముడు కృష్ణుడు